ဒီကနေ့ညနေပိုင်းမှာဒီမှာဘုရားကိုချစ်တဲ့ကျွန်တော်ညီကိုမောင်ရမြားနဲ့အတူတူကဘုရားမျက်မှောက်တော်တိုးဝင်ချင်းကပ်ခွင့်ရတော့ကြောင့်သူပဲဘုရားကိုကျေးဇူးတင်တယ်။အစီအရာနဲ့ရင်နှုန်းတင်တော့ပါဆက်မိုင်းဆောင်ခေါင်းချိန်မနေနဲ့သူပါဟဲပီနာပါတင်း။ဒီကနေ့ညနေမှာကျွန်တော်အတူတူကမနေ့ညကကျွန်တော်ပြောသွားတဲ့ကျမ်းပိုက်ကိုဆက်ပြီးတော့မှကျွန်တော်ဆွေးနွေးရအောင်။ဇာနာလိုက်ဆောင်ထုံမ
အေဖက်အောစာခန်းကြီးတအငယ်ဂရင်းညာဆက်ခွန်ပြီးသွားပြီဒီကနေ့ဆက်ရှိကိုသွားရအောင်အမ်အေဖက်အလျံခတ်အမဲအောဆောမေစကိပေဇာနာဂျန်ချီဟီမနေနာဆောမေကျန်နာတော့တူနေနာသာလခွန်နီအော်ကျွန်တော်ဖတ်ချင်တယ်ခေါ်တော်မူသောကြောင့်မျော်လင့်ရသောအရာကအဘယ်အရာဖြစ်ဒီကိုလကောက်တန့်ရှင်းသူတို့ဒီခံရသောအမွေတော်ဤဘုံစည်းစိမ်ကအဘယ်မြောက်ကြီးဒီကိုလကောက် ဆက်ရှိကျွန်တော်ချင်းစာလေးမှာလေးဆက်ထည့်တော်သစ္စာထည့်ထားတဲ့ဆက်ပါတယ်နော်အဲ့တော့ကျွန်တော်တို့ဆက်ဖတ်လိုက်မယ်စက်ကိုဒီဖတ်ပြရအောင်နော်အဲ့တော့ယုံကြည်သောငါတို့၌ပြတော်မူသောအလွန်ကြီးလာစွာသောတကောတော်ကအဘယ်မြောက်ကြီးဒီကိုတော့တင်တို့သည်သိစေခြင်းကတင်တို့၏ဉာဏ်မျက်စိကိုလင်းစေပါမိကြောင်းဆုတောင်းပတနာပြုဤအာမင်နှုတ်တဲ့ဘုံဒီငင်ဟောင်းဆမ อมีเตตุงะอหงแจมทุกาลำดังเตบังซาตะกินเลียนาทุมอหิเอเตสุงะนาอหงแซมวางและนาบังซาตะกินเลียนอหิยามจินมูไทยนาดีงุนนูเตนุงสิมมิดหงฟากสักนาดีงินทูกันกันเงินฮีเอเตสุงะนาอหงแซมวางและนาเป็นสีนาปะเนนคริสหิงสกินวานตุงกะมะซงอมาตักละมะ อับตุสักนาดีเงินอาจัดวางเล็ดนามะอหีบีสรุปเจ้าสาวก็บาเบลเลยสรุปดีนี้ยันดีไว้มาจนเราอธิกาซุยนุยจีเนี่ยเจ้าอยากดูชีเลยอุนิตาลายเซนทูวินาองเกนโมอีกิบุตริงกระดิบบุลปีละแต่เมื่อเราชิมโปรดูกะจนรู้ด้วยสุดตองปีนี่เลย สุดตองปีนี่เลยสรุปก็เป็นบางยามเอียจึงทวงเงินสักบางทุ่มยามโคโลมุโดเจ้าเหนียวเลี้ยงอะไรอย่างกาอเบียพิธีกูองค์สัพนาเป็นไม่ต้องบางบางดีนะบางเด็กนายหางเงินอะองค์สัพยามจีเป็นเอามาสับเอามาสับพัชิเดกามาบาดุยาเลยสรุปอันวันนี้ซึมสุกตัดเตะบางกิโมเทียมเจเลยเมียนายบามิเจ้าเมียสิกูกุยบุสุดตองปีนี่เลย อีกคำนิดอ่ะฟังนาทีไงนะตัวดิ้งทวงเงินสักทีจันรุจันรุตีหนาค่ะเอ็นเทปเป็นเนาะพยายามที่จะรู้กู้เงินได้ค่ะมาปัสเซียนอีเดียตักเสียงไงนะจันรุพยายามสิอปอมาหนีออกเล่นเจดีสิปัสเซียนตัวเอ็นละเมิดหนาขัดในหีฮังใช่ล่ะจันรุพยายามมาทีนี้พยายามจันรุยงจีเดล่ะบางกูหนีออกเล่นทาร์เล อาเซียนต้องมาบังลาเมน่าอามาเบียอีเดียมเซองเกนโฟเล่เราจันรู้ว่าพยาบุมีอะไรเนี่ยบางกูมีอะไรเนี่ยสิโรจันรู้กางจีขันซาบุเจียมาบุชันตาบุถ้ากูจันรู้มีอะไรเนี่ยอิลามิตเป็นอะไรเนี่ยอิชิดามนาดีอิฮาวนาดีอิมินทันนาดีตัวเตนาเมนีนะภาษาเซียนกันละอันไหนฮังจันรู้ไม่นี่นะทุกชีเนี่ยอิมังเกลขัดออกมาอีเฟ เอ้ยล่ะกะจรุบากูไม่หนีตะเลยสรุปตัวอีมังเกลเป็นบางยามจริงเลยจรุรู้กะพยาโกเหมี่ยวเล่นตะโลอ๋อไอ้เอ็นเป็นปัสเซียนอิละเมดมาบางินะพยากะแลจรุรู้กูเหมี่ยวเล่นได้อย่าสิเลยต้องปั้นซงไอ้เตตุงะละเมดองเลยดีฮาเลลูยาอาเมนฮาเลลูยาอาเมนจรุมตัวนี้กูมองมาเหมียวรู้กูยีอูเลนเอาเตเนาะดีนี่ พยาโกจรุเหมี่ยวเล่นตะโลพยาทิงจรุรู้กูเหมี่ยวเล่นนี่เลยสรุปกูไม่มีจาซูเนี่ยต้องปั้นน่ะไอ้
en topa ilamet ma bangina topan zok e tunga mano labet ong nei hi chi pen tunina athakena phongding hi hang dine ba phi lo chinru ga no myo le de a ya ri chinru ma khan sa ya de le so lo oh tunina tuai pasien benapi hangena ilamet na te pa hangena tunin e tunga ong piang lo yam chi le no chinru ye myo le ne phaya bo ma chinru myo le do a ya ne phaya khian chinru bo ma မျောလင့်တော့အရာကတထထဲမဖြစ်တဲ့အခါမှာတော့ပင်ဘာကြောင့်စီလဲအင်းပါစီယန်တုံးကအီလာမက်နာပေါ်ခတ်အုံးတော့မှာပင်ကပါစီယန်ဉ္စုံအဲ့တုံးကလာမက်အုံနေတော့ပင်အမအုံလာမက်နာနဲ့အဲ့အီလာမက်နာအာအကိဘတ်လို့တက်ချာနေတာကျွန်တော်တက်တာမှာနော်နှမ်းချက်နဲ့နှမ်းထွက်မျောလင့်တယ်လို့မဖြစ်လာတော့ဘူးအာအီလုံအီလာမက်နာတော့ငင်နာ အုံးပြောင်လို့ဟိအုံးတုံလို့ဟိဒေသဒီမှာကျွန်တော်အဲ့ဒီအရာကိုနားလည်နေပြီဒီမှာညီကောင်မောင်များတို့ခုမေးခြင်းတယ်အာသူအပြင်ဒီတယ်ဖိတ်နေနေငယ်တော့မထူခတ်အောင်တော့နင်းကျွန်တော်တို့မှာမိဘတွေရှိတယ်မလားဒါနူးလည်းပါအိတ်ကိမတက်ခင်ဒီမှာကလူငယ်တွေအများစုလူငယ်ဖြစ်တယ်ဆိုတော့ကျွန်တော်လူငယ်တွေကိုနည်းနည်းဦးစားပေးပြောပြခြင်းအာတမ်းစောခံလို့ဟိမနေနာခံလို့တေမောအာအုံးဘူးပူစားတဲ့ဒီဟင်းကဲကျွ
te tu ma bang lamet na nei ya ba ri myo le na le bang lamet ni ya le gen di fo le ba ma ma myo le mu la myo le ba tu ma bang lamet na nei myo le ba te tu pan ma do bang lamen chi chi ni si mi na bang lamen no chin lu ru mi ba ri shi ma myo le ne a ya ri shi de ai lu yi ba te tu ma in lamet ton tu a bi no ta kha ti ya ma chin lu ru no aku a เอ้ยอติเตโลจินเนี่ยคามามีบ้าฤษีมาไม่ต้องอูล่ะนี่ค่อยปวนด้วยไม่ต้องตอเตะไม่รู้อะไรก็อย่าล่ะกูบ่กูย่าล่ะฮะกูบ่กูเลยก็ย่าล่ะเนาะแล้วไม่น่ะเนาะงงน้อยก็ใส่บ่ตู้หลูๆไอ้นี่น่ะกูบ่ย่าล่ะล่ะอ่านักปวนเส้นนี้เต็มเตียวไปอะหิบังอ่ะนักอ่ะเสียวบ่เนาะเนาะงงน้อยก็ใส่อลูๆมวยเนี่ยไอ้นี่ป่าอยู่ถั่วล่ะล่ะอ่าปวนเส้นนี้เต็มใส่น่ะนูคือส่งพันธุ์เนี่ยสอเคลียร์หมดเลย มีบ้าริกาเวเวปีโลจโนยောက်ล่ะครับพี่ตูเนี่ยไปน่ะมะตอองค์เลยสักเกนะอุ้งเสือสักตักเตะเอ็นอะเฮ้ปังเงินอะอาเสียบีหางอีขั้นปีให้เราพี่โซจโนรุงเงินเงินรุงอ่ะมีบ้าเสียบาเมียวเล่เลยโซรคันยารุมติวจโนซุจโนก็เนาะทีนี้เฉิงที่มีบ้าสกานาทองเลยตุเปี่ยวผิดเดอ่าตูนี่นะมะตอตูนี่ดงเจียงกะนูเล่กะปาเป็นลุงคําสักเงินเราพี่จโนจโนตะตามามีบ้า 16ยาวแต่ข้ามาจโนมาซินซาบูกันนูเล่กะปาเป็นมะตออลุงคํานะดิไงสุนไงเลาเฮียงเนาะลุงคําสักนะดิมีบ้าเวบี้เดอเวซาเนาะมีบ้าเวบี้เดปิสิบาตะคู่มาจโนยองมาซาบูกันนูกะปาเยองเลยสักนิกเต็นพอนซิลเฮียงซองนาเตเฮียงซองเนี่ยนะมะตอซวกซอนจิบังดาเนี่ยนะตอทางกวยจิเฮียงซองมะตอตบังเนี่ยนะอะฮิไงเลาเฮียงจิเบโดมาจโนมีบ้ากู 16ရဲ့စီမဲအတွေးခေါ်မျိုးကျွန်တော်မှမရှိခဲ့ဘူးကနိုးလက်ကပိုင်အီလုံစင်ဗန်ရက်ဒီမော့ခတ်ဝိန်ဇုံပင်ငိုက်စုငေလောက်ဟင်းစစ်ကျွန်တော်ငေငေတော့ကျွန်တော်မှယူပိုင်ဘူးရှိတယ်ကနေဟုတ်လားရေနာစီမော့ငိမ်နာတုနာခတ်နေရင်ကျွန်တော်အသက် 17ပြည်လူရဝင်နဲ့မဲထဲလို့ရတယ်အဲ့ဒါကျွန်တော်ငငယ်တဲ့အသိတယ်ဟာကုမ္ဆောင်လည်းကုမ္ရန်အဖောင်လည်းပင်မော့မီဥပါတင်ဟိတာအင်းနာမဲဆုံးကိပထိတာကြည့်ပင်တင်လျင်ကနေဝကိပဒါကြောင့်ကျွန်တော်16နဲ့တအားပြည့်ရှင်တာအတွေးမနေနာကုမ္ဆောင်လည်းကုမ္ရက်ကချင်းနေပင်နာလာမာမာဘာဖြစ်လဲဆိုတော့16နဲ့ပြည့်တာနဲ့လုံးဝမိဘကိုကျွန်တော်လောက်ကျွေးမယ်ဆိုတာကျွန်တော်ငငယ်တဲ့က จโนอะไรจโนอยู่ไปอยู่เพชรเดกะเนยตุงอาเกปะเนนะซอมเลเกตกะจินนักเลกะนูเลกะปาเป็นเอ็นเนี่ยเดียงเฮงจิเป็นกะนีมนาฮีแต่เจ้าตะคามะจโนอะพยาจโนละปะไนตะโลเวเปกูเดอ๋อคัดเฟไลนะกะปานะคุดบุไนมอคะรงเลสักเนฮีจโนยอมมะซาบูเก็นตัวเป็นซวกเลวฮีบะลောက်แค่แค่บะซิ
ฮักสนักตัวขางเงินเราจงมองจันโอยอมสาเกบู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 จันโอยอม
ซอกจินาซอกตัวเมอะกูจโนตุเหมียวปีได้หาเนี่ยจโนบาตัวจโนเวลาเวจโนปีได้มีบาปิสิคามาปีกูลุยนะแกเกนะมะตออะหิตักจังกินะอะหิเลจิโนมะตอมีบางกินะซอซันไงแล้วมีกับยังก็ซอมกันนูกับปางเลยสักเต็ดปันนี่เรานะเกยเลเกยก็หันจะมากะเลยเตปันนี่ดามีเป็นโซนไปขึ้นบาปิโนเลสุโรบาหางยังสิเลเนาะจโนมีบากูจโนชิด กันนูเลกับปาเป็นเกตอีเมียเองตัวลูกอะไรจโนกูชิดกันนูเลกับปาส่งเกยองเมียทีจโนอาจารย์ย้ายขันดูเลยเกยเป็นสัตว์ส่งทวักปาปังเงยินทำไมจโนมันใส่มือโซบุอาหยังเกยเป็นเฮลงดีทำไมเลยจโนมีบ้าอุชิดบางอย่างสิเลเกยกันนูกับปาอีเองเทเกเลจโนสัชชินีปีเลยข้ามอาคุ้มสำเลยคุ้มเกียร์กันจนตัดจ้างโซเนาะจโนครึ่งดอกกูยาตัวเลยโอ้ใจสู้เนี่ยนะมาต่ออาคุ้มนาสามี
na ong nu set ni dong ngo ta kha ma mi ba sia chu pa sa ma taw lo kan mu le ka pa kya ma khat vei zong sum ngen ngen ni king che chu no phaya amu ro mya pa win na kha ma pa sa na sem ding na hi ba ngi na e ka kwan khat chang in zong tong ne lo chu no la sa ma shi u amu ro saung kum tum vil vel ben kha sum sang vet lo win na taw ba ngi pa sem na sa pa thama u lo chu no la sa ga ba ma ngui ta taw ya le ขาสุนทรสารมาสักเป็นเป็นเป็นโกลกำสุนตูนค่ะพี่จีเนาะไอ้นี่จะทองเนี่ยจะโดนมีมากูจ่ายกระลอกปั้มบูเกตตัวตูนค่ะตัวกันหูเนี่ยกระป๋ากระหิบเทคไซน์อะเอ็นฮิงเชิดดาวตัวนี้กูมองมันยารู้กงยีฮิตายมาตัวตันเอาเต้บาพี่รู้จีโน่ดาวกูเกี่ยวปลาเลยมาหางินาฮิทวงเงินกันยามอัจฉีนี่มาหกผู้ตัวอมอมาให้เราพี่เงินมองมองมีมากูเลิกจุ้ยเดตาดมีกะนู้นแหละป้าอาฟากอาเอ็มตนุตปาเตเป็นเป็ดต้มมาเสียงกูจิตมาเสียงกันนะส่งไงเราพี่ฮาเลลูยาอาเมนเนาะขมยามีมากะสู้จีนะสู้เป็ดนั่นนู้นแหละตปาเป็นอากิลงส่งผิดขับเสียงเด็ดเนาะขมยามีมากะขมยาทิ้งรูพิชมาเพียงนั่งละเมิดใจส่งก็ตอนนั้นนู้นแหละตปาไอ้ฮิริลโซฮิคอนโลซองฮิกาเทครับพี่แม่ไอ้ฮิซองินะขะมยามีบาโกลุจุยจิบาอะฮิยังินะนะนูเลนะปาเอนินลาวัคซินเลเจนตมาจันซากาเปียวเรไลเซมทวินจีฮิอะเตชีบีปีโดมากาวซาโบตวยนะคันซาวดิงามะเตเนนบสักนาตมานบสักนาเนาะอะเตชีบีปีโดมากาวซาโบตวยนบนะสักนาดีงั้นต่อกันกำสุขนบนะนบนานังอ่ะนาดีไงนะมีมากูอยู่ที่สวาพิวังนั่นนู้นเลยนะป้าเป็นนักสักตักบุตรเองที่เอ้ยจังสักพี่ตัวเป็นไรเสียงทงองแกนี่ขมย่าโยมีเนี่ยเอ้ยจังสักนักอุปเลสงไงเสียงทงองแกนมาเหไม่โยมีเนี่ยเอ้ยจังสักนักอุปเกณฑ์ละสงไงเสียงทงองแกนมาเหแหวแหวหิมอ่ะจันโอ้ก็โยมีพิเศษเกณฑ์ก็อุ้มสงเงินจันโอ้ก็ไม่โยมีพิเศษจะองค์แกซองเองจังสาตาติโซไล่เสียงทุบเป็นตังตุ้มเฟ่ๆแล้วได้ทีฮาเลลูยาอาเมนจโนก็ยอมได้คามาเกนก็อุปตักจังเองนะจโนตะตามากองจิขันซายาอ๋อเกนทุบพาทั้งหลายนะเดี๋ยวนี้ไปเอพญาทิเกบงโนเชิงชาบาสิอ๋ออาเมนท่านน่ะเดี๋ยวนี้ตายจโนพญาโกยอมได้เฉยมาอาเซียนก็อุปตักจังเองนะจโนมีมากาคริยะหมอกูยอมจีดูหมอกูอากันูเลกะปาเป็นเปียงชักไหนนะพี่ตรุโลมาจโนน้ําเลยเบกูกันูเลกะปาน้องเตลเซียมเนี่ยนะพี่ตรุน้ําเลยอ่ะตรุไปอามาอุนเตลเซียมลงเป็นอามาลำเจโนก็น้าเลยเนี่ยนกุบัตโตอายังเกณฑ์กระเชยเป็นอะไรเล่ฮาเลลูยาฮาเลลูยาอเมนถ้าเจ้าเจโนอยู่ดีสวาพิวเลยตัวอีมันนี่นะเกณฑ์ปัสเซียนชุดไทยกันอีมันนี่นะกันนู้นแหละกระป๋าตัวกันนู้นแหละกระป๋าซาตากันนะตัวบางชุดพาบอลยิงข้าเจ้าพยายามกับเจโนกองจีบีเลยตัวมันนี่นะปัสเซียนนี่นะตัวนี้เกณฑ์ชุดพาบอลพี่ดิตุ้มยานเนี่ยมาเชียนดาบีไหมตุ้มยานเอามาเราพยายามมาทาวูมีเตียดิ่งเกณฑ์ทำเกย์พิลซองเนี่ยนะลมเล็กบอลเต็นหน่วยอะมาต่อเนียมแก๊สตัวเราพี่จะนอนเกาลูลงหู
ကျွန်တော်မိဘကိုယူသေးစွာပြုခဲ့တယ်ကနိုးလက်ကပါဇာတာကနအမောင်တော်အချုပ်ပါကပေါ်အဲ့ဒါကျမ်းစာတော်ပဲလိုက်ဆံထုံးရအကြည့်ကျွန်တော်ဒီနေ့ဒီမှာကျွန်တော်ချစ်တဲ့ကျွန်တော်နီကိုမောင်မမညာအာကိုကြီးမတော်ဆံကံကိုလည်းနောက်တယ်နော်မိဘမရှိတဲ့သူတို့ကျွန်တော်မပြောလို့ဘူးလူလည်းပါနေတော့လို့တရားဒီငင်ဘယ်ကေဂန်ထိုင်းတော့လို့မိဘရှိသေးတော့သူများလူလည်းပါနေလိုက်တယ်အဒမ်လိုက်တယ်မိဘကိုယူသေးစွာ
thai na ding lam pi hi no phaya chi nyau chi ho chan ro khan chin ja pa sa long lap to ding pen lung bo ta ki lo yam chi nyau lo ma ya de tu ben lo ma phaya chi nyau lo ya bu oh lap to na thai lo mi pen no to khana phi mu long khaw bi chai da lo su daw ya khuong din din ma to na wan mang in ma ta ke ya gok ina thu na ngen zo ina mi ba go kalan san kalan san lo de tu ไปตู้มากองจิไม่ขันซ้ําอ่ารู้แหละป้าอสิหมอมีแต่เป็นจิกมาจังไงนะทุพาสังไงลูกเด้งจ้าไหนบ่เปียกองจิไปมาสิอาเมนสะพีจริงตบปันทุพังอะกูเหนื่อยได้เฉยมาขะเนี่ยไม่ติไปแม้ตูไล่ตักแน่ๆไล่ข้างๆลงไล่ได้มั้ยเนี่ยตะไกนี่ขะเนี่ยไอ้หนองจะพี่กะเลียะไล่ขะเนี่ยตะโบปอกล่ะอ่าซีเน่ปะสังเนี่ยนะตานะนี่ตักจังไงนะเตลดิงนี่เตเอริขาจายนอกจักตวาเลยตัวหุ่นจังไงนะสกายตะดิไงเวอะกูเฉยมาเปลี่ยนเสียงอ่ะมั้ยตูมาไม่นะเกกิงไปอินลาเซมินฮาเลลูยาอาเมนดีนี่ตะมันโนရှင်ป้อดูอ่ะไอ้ด้วยสุตองไปนี่แหละอ่าตูนี่ซอลตะป้อเลยนะไอ้เตียดิงตัวบังไงนะตัวอาดิงไงนะทูงไงสักทีตัวบังก็บาเปียวเลยสุรบังแกญ่จิเนก็ตาตะมีนี่ก็มีมาชิมาเปี่ยวลิ้นจาดิอ่าตาเตน่ะดูแลป้าตัวละเม็ดนานเนตาตะมีนี่ก็บาลิเปี่ยวลิ้นดะเลยอ่าตาเตน่ะมะตนบังตะไงยะอีละเมตาตมีเนี่ยมีบาชาอมวยยะบ่เปาะเล่นอ่าดูแลป้าอีมะตนเนซากัมเตละเมนนี่เสียอัตตามาเลยอ่านี่สิมนุมตานาโซเราจินรุกองๆซาบ่จินรุอหวยซาติดิโลจินเนอ่าลิมตะกามะตอันลิมตุยลิมเนดิงเลเราปีนาคอนเซลอยสิเตงเดปีนาตะเลจินเนี่ยอัตวินจินรุได้โลจินอ่าอีโดนเตน่ะอัถกะเล่เลเอซองอัถกมาเนดิงเนาะไอ้เนี่ยจ้ะအဖေအမေဝယ်ပြီးလို့ကျွန်တော်တောင်းကြတယ်။ဘုလဲပေါင်းလေးစကောမော့ချင်တာမတော်အမောက်ကံကတော့ဘာကိနာငဲ့ဒီဟံ။အဒီနေ့ကျွန်တော်တောင်းနေတဲ့အရာတွေကသူနီအင်းဝိပါတဲ့သူအင်းထိုးတယ်။လက်တလုံးမှာကျွန်တော်တဲ့အစင်ပြေဖို့အရာတွေကျွန်တော်တောင်းနေတယ်။အာသူလိုက်တက်ကမတော်အစ်တဲ့အင်းလုံးဘုတ်တဲ့အစင်ပြေတဲ့ဒီတော်ဒီအင်းဝိပါကံကထိုးငဲ့ဒီဟံ။ဒီနေ့မိကျွန်တော်ကအဲ့ဒီလိုမိဘကိုမျော်လင့်တယ်လို့ပဲอ่าตัวบังเงินะดูแลปาเตนะองค์เอกองค์เลสักเดอิลัมเอ็ดมาบังเงินะเนาะมีบ่าก็แลจินโรบ่มาหญ่อเล่นนี่เลยสอไม่มีจาซုံเลยอ่านูแลปาเตซုံตาเตนะมะตออ่าปาเตตุมาลัมเอ็ดนาองค์เลญีเดอหิลัมเป็นตูนี่นะองค์ปอกสักมามิเนาะมีบ่าก็แลจินโรมาหญ่อเล่นนี่อ่านูแลปาซုံเอตุมาลัมเอ็ดองค์เนหิมอမိဘကကျွန်တော်ပေါ်မှာဘာကိုမျော်လင့်နေတာလဲအဲနူးလက်ပါတဲ့နာအိတ်တော့ဘာမှရအောင်လားမဲ့ဒီမှာမိဘဆိုရှိတယ်အဲရက်နူးလက်ပါပေါ့ဖတ်အမေဟန်ဒီမှာဆရာရှိတယ်အာရက်ဆရာကပ်စုံအမေဒီမှာတက်ကလေးနှစ်ယောက်ရှိအာမန်တာနီနေခမင်းတာနီမှာခမင်းမျော်လင့်ချက်ရှိလားအဲနာတာတဲ့တော့လာမဲ့နနေဟာရှိလားရှိတယ်လို့သူပြောတယ်နေမစေမဘာဒီမျော်လင့်ထားလဲဘာတက်လာမဲ့နေညာတခုခုပေါ့အာတနေ့တော့ခါမှာတဲ့အာဖျားရှင်ရကောင်းချင်မင်္ဂလာခံစားပြီးတော့အာတာသမီတွေစီကနေကောင်းချင်မင်္ဂလာပြန်အဲတာသမီတွေကကောင်းချင်ပြန်ပေးဖို့ဟုတ်ပေးဖို့အဲ့ဒါ Thank you ဖျားရှင်ကောင်းချင်ပေးပါစေနော်ဒီမှာဆရာကပြောတယ်သူကလည်းသူ့မှာတားတဲ့သမီးရှိတယ်အာမတ်ဆုံးတားသည်ဟိနော်ဒီကလေးတွေကသူပြုစုတယ်ခမင်းတို့တွေ့နေရပဲဆော့နေတယ်နော်လိုက်ထိန်တယ်ကြိုးပိုးတယ်ခမင်းခွန်တယ်အဝတ်စားတွေဝတ်လုတ်ပေးနေတယ်အတန်တော့တဲ့အကက်ဗျာနမိုယာအန်ဖာအန်တီယာအာကီမောတိုင်ကိုခွိုက်တယ်ကိုခွိုက်မတော့တော့ဘာငင်နာအာအကက်နာစေအဲ့ဒီလိုလုတ်ပေးနေတာသူ့မှာမျော်လင့်ချက်ရှိအာတော့ဘာငင်နာအသားသေးပင်အဆွေကိုခွိုက်အဲ့ကိုခွိုက်ပင်အတော့စာအကက်ပင်အသားသေးတော့အမှန်လမ်းမဲ့နာဒီမှာရှိတဲ့မိဘအားလုံးကအဲ့လိုပဲဖြစ်တယ်အာသူဟိလာရအတူနူလဲပါခဲ့ပြပင်းစုံဒါပေမဲ့အခုသူနော်အခုဆရာကပြောတယ်မျော်လင့်နေတဲ့ຢ່າງကဘာလဲအာသူက again ဖြစ်မတော့အလမဲ့ပင်ဘာကရလဲတနေ့အာဒီခဏဒီချင်တာနော်ဘယ်နေ့ဆိုတော့မသိဘူးဒီနေ့တော့မဟုတ်ဘူးအာသူနေလျင်ပြနေတော်လေဟိလိုမောနော်လာမဲ့အနာကမှာအော်အ
องไปได้ดีคุณเตะน้าเซเนี่ยอันนี้เนี่ยอันนี้ตรงเซอันนี้เลี้ยเซอันนี้งาเซกุมซอมนี่กุมซอมนี่กุมซอมงาเอรีอะไรมาตัวคุณตักเจงเงินที่คลีนี่ฮะตัวตาดมีนี่ฮะตัวฮิลตัวไรตะกะแนวมามาตะโนเตเป็นพยากรชิบีพยาเดมาไม่เอาเลยนี่ละโอ้ปัสเซียนอีทิ้งเงินอ่ะมาต่อปัสเซียนสุขทุพาสังดิจิลามิฮาเลลูยาอาเมนอะคุณจะเรามีเดียไหมเขามีอารมณ์ชิมตัวนั้นน้องหมายอ่ะองดงนี่ไงอ่ะมาปากกาบองดงกินเนี่ยเสียเย่คลีนี่กะน้องอันนี้เนี่ยเสียมาลามบีมาพิจิตรุพิจารุไม่เอาเลยนี่ละน่าตาเตเป็นไม่ได้ตู้สกุมสมดิจังเงินอ่ะลำปีดุงะมั่ววักวายาองดีเราเฮียอุ้งเราลำปีมาเราเบาไปดิจุบเรามาเอ็นยากุขมยำโยนี่ตละบอมปีของนั่งหอนซองมาแต่ดิมตะกาแตงสงเราบ่าม่อสู่ข้ามาวักวายดิ่งตัวบังดิ่งเงินละตาเตนละเป็นเฮียมเจโยนี่ละมันโยนี่บูฮาเลลูยาเราเอโลพิมาโซโลตัวบังเงินวักวายาองขับดิ่งเป็นอากูชิมาเราจูปูบีเรามาพยาจังกูขอละเลยตัวบ้องฟังไว้สักหน่วมโลกไอ้หิมันนี่นะตู้อาเก็บไปนี่นะมันตัวยะหัวอีน่ะเดียกอีน่ะอันเดียวตู้อาเก็บไปนี่เดียกไปปีเปียวรามาเปียวรามาหอบหูน่วมซาน่วมซาโลกีโลกีนะเราตู้จะเอาขอละเลยเจ้าจ่าดิสู้ไก่เนี่ยตะชี้นี่สู้ไก่เนี่ยเล็กกูดิตีไก่เนี่ยเจ้าจ่าดิเจ็บไก่นี่เออนาวปังเตอูดเลอูดเราหิโลมันแต่ไหนสักเท่าซิมสักล้าสักสักขุดเบงสักมอบเยอะกินักตัวบางเองนะกำตาสักฮีถ้ากะอะกูเงี้ยเงี้ยเลยมั้งตัวแนวตัวมาที่ปานินโน่เงี้ยเงี้ยเลยอายุเยอะมาได้ข่าวมั้งต้องจะได้ขนมบอลเร็วเลยเชี่ยวนี่ทำไมสามองค์กะตัดดิ้งตู้เบลปุ๊บเลยก็อยากสามขั้นตอนจะหาไหนบุพเพียกองจีบีบาสิฮาเลลูยาทีนี้เลยมาเจ้าหนูชาเสียทางใครง่ายเจ้าเราเปลี่ยวเลยตัวส่วนนี้นะเสียทางใครนะเกยตรงอ่ะองค์เกณฑ์ถูกขัดองค์พี่ขมิ้นเราอารมณ์ดีตู้มากลิ้งง่ายอย่างไรสิมันเป็นต่างงานนี่จิตเป็นที่ที่เห็นมั้งเราตู้กลิ้งดีกูเลยตัวคริยันจังขมิ้นเราเลิกไปจังมันเลยจังไม่ได้กูตู้เปลี่ยวเปล่าตู้กลิ้งดีคริยันจังหนูปวดเลยตาเต้เป็นตะปีโรสังอ่ะก็ขายที่จิตเกณฑ์ที่บ้าไม่รู้คริยันจังหนูปวดอะไรสีจีเดียวเปลี่ยวเลยบะหักบังดีน่าตะพี่โดสังตำมันมาบัดจีสายอิงบะหางอ่ะตัวสังอ่ะหวงนะเฮียมเจถูดงอิงจันโอตู้เปียวเราจ้าพี่โดมาสิกเดมาตาขันซาเลยอามันองโดนเก่งหน้าเป็นกระซักตักจางอินาโมกะลุงเสมากันจงขันซายเนาะดีอโซยาเอจอมโปยปะสันทาวปีจําลูกูเอคุณพี่สังอ่ะพอปัวกินะสังกาสักเล้งซุมตัวสับอยากคุณโลดเอดิคริเอจอมนี่โปยปะสันอะงาจีไปยะเลยตะปีดอสังอ่ะไอ้ปัวตักเซงนะซุมตัมปีตักนูเลปายนะเปียถ้าแม้ตูก็ไอ้นี่จอมโปยนี่เอไอ้หางินะสังสับตัมมาตะเลอะมันตัวสังอ่ะกวยเฟเฟเฮียปะสันนี่ไต้ปอโลโปยนี่ล่ะบ่ฮู้อ๋อซุมอะห่าวมานะมันตัวบังินะสังอะกาสักฮิโลบีตูเปียวปะดิไอ้นี่จ้องกูมาปุ๋ยจนเอาไอ้เวรู้ย่านี่พี่อะกูไอ้ไม่ใช่กูตัวบางเงินอะกระตาเตะซุ่มพี่ไอ้หนังสังข้าหลวงพี่เลี้ยงมาเตะอินเลยเขาขึ้นตัดอย่างเงี้ยไอ้ย่างตัวน่ะแกนอินในไหนหลวงพี่ตู้เบียวเบียร์เลยจนเอาไอ้ไม่ใช่ดีมาสิอินก็ในไหนหลวงพี่จะส่งพมกีอะลูกจู้ซาบีตู่ลูกนี่แล้วนักสะพานเชื่อไหมนะเซมเซมดีกะลีดิปีนยาแต่จีพี่ปีโดมาที่กระตาเตเป็นมิปิลอุลียาหนุ่มสวักเหตตักเจียงเองนะตู้ชนอปอตู้ยัดตีแม่สวยอเมาเลยอเมาเอองดินสองตักเจียงเองนะชนอปีนบ้ายาจูนนัดเองโอเคยาจริงเองนะมันต้องฮาเลลูยาตักยิ้มนักตอนนะฮาเลลูยาชิดอมดอมีกูมองมาเมียรู้กงยีดูเลยนะเต้ทางใครเตี้ยกะไอ้ดิสิดะตู้เตี้ยเดชีดามโอ้บูทางใครไปกินอะตัวบังดันลุงซิมตะอันนี้ฮิโลฮีจมีบ้าได้มาไอ้ที่สิ่งดัชชีเดนูเล็ปาเข้มไปเป็นตัวบังลุงซิมเวนาฮาเลลูยาฮาเลลูยาตู้กลีนี่ก็ไม่ติดหูอาตาเต้นเป็นไทยน้อยเว้ยตู้กลีนไงก็กูยังไม่ติดเลยหูอาตาโนเต้นเป็นฮิโลตู้ก็ส่งเลยซ่าเลยกิมอลส่วนแรกจะมีอยู่ในตัวเลยเดนินะหัวซ่าเจเนหัวเน้นหัวลุกเจเนหัวฮิตเซมโนมิงตู้มีมากันไล่บีโรมา
พี่จีเปเนี่ยหนูว่าปานอนงซุยเยนะมะตอตัวเต็งเป็นวะหิสักแกฮีชิดองโดนี่กูบ่ว่ามาดูอ๋อเนี่ยสังกะโบเลนเอาติอ๋อปัสสานิอะมะจีชิโลกไปนะงอกูอ๋อสุบแลปาตะเปตังเนมะนาตอบังอะคิเซปซะฮิโลฮีอะพรีมามีมามากะลีนี่ตั่วเหมี่ยวเล่นเจ็ดสิเดฮาเลลูยา อ่านูแลปาเตนะมะตอตาเตตงาละเมตนาเนอิอิมะเนนะตัวซะดงเนนะอ่านูแลปานะตาเตอะดิงเนนะอะเกหันจังฮิโซลีเอรีเหมี่ยวเล่นจักกะตรุกะเปิ้นเปิ้นมะเปิ้นเอ้าละกูเหมี่ยวละบ่กูเอตาเตมะตออ่าซอรี่เซนเนาะตรุกะจรุกะเปลี่ยนท่องโกเอ้าละตูเหมี่ยวละบ่กูอ๋อตาเตนะเกมฟาเกเคนจิละเมนมะซาฮิเกมีมากะตานี่กูเหมี่ยวเล่นละกะตะนี่จัง ตัวโลหะโกชิอาโกยัดบีตุนยาแท้มะเน่แท้อเม็ดมายောက်ပါซิฮาเลลูยาอาเมนเกอนูเลอปายมะตอกันเนคะกะดอนคะเกพยาซงเนนะกะตาเตเปนมะตออะหมอกเปนมีบังดิงเนนะมะตออะหมอกอะหมอกองดิงเทองดิงซอดิอะลอมอะวอลเตเอ็งละบีนะเออะหมอกเลอะหมอกองดิมตะเกนะองดิงเทติงจิเปนูเลปาเตละเม็ดนาฮีจโนยงจีเน อ๋อน้องมันเนี่ยมีบาอะไรกันเอ้ยอนาคตกูเหมี่ยวร้าเลยเอ้ยดูเลยปาเตนุ่ยไปหุยอ๋อน้องมันบังเอียร์นายสุนนามานุ่ยเนี่ยปาเตนมาต่อตัวบังละเม็ดนามอ๋อตัวบังนี่ละเม็ดนานี่อธิบายครับปาเลยเอ้ยบังเชียบังอะไรเชียนตาตมีก็มีบาโก้เหมี่ยวเล่นหนาเนี่ยมีบาก็ตาตมีโก้เหมี่ยวเล่นเนี่ยอยากก็ไม่ถูกใจ ตาเต้นะหมอดูเลปาตุงอิลามิดเลดูเลปาเต้ยองละเมดเกเป็นกิบังเดลลาบีโนตาตะบีนี่ก็มีบาชิมาเหมี่ยวเลยเลยโซรากะตาเต้นะดูเลปาตุงอิลามเอ็ดเดนเกมอยตัวเป็นโนทีนี่ทีนี่ด้วยก้าวซาพูดเหมี่ยวนี่ล่ะตูนี่นี่ค่ะอีกิลฟะนะดิงอินนิเต็นปอนเซลฮอยเอไอมานวมตะกะอินนุนตะนะดิงตัวเป็นละเมนี่ฮะโนทีนี่ตะเงยจีนเดียวก็ฟ้องเหวยได้คามา ทีนี้เจโนเลยไอ้ฟงนายาจีเนี่ยถ้าเจ้ามีบ้าชิมาเกาหลีเนี่ยลองแต่ขัดเลยนะมาต่อฟงอสังขัดอหุยซอขัดเลยเลยเอ็นส่งตัวบังเดย์นะตัวอิงอันนั้นเองอ่ะอินุปากแกงเงินไปฮังแต่เงินจีนเดียวก็อหุยสาวเวรเลยค่ะมาทีนี้เจโนเลยตู้หลุดล่าจีเนี่ยอาจจะเกาหลีนะอ่าอินลองแต่นะนี่ค่อยปอนให้เสร็จตัดจังเงินนะเอ็นส่งอเมาบังอหุยหนอไม่หิจังอ่ะดูเลยปากแกงอ่ะนี่ค่อยปอนให้ยงเลยสักเห็นจีเงินไปฮังทำไมไม่
Uni adin hilohi. Ho anagama. Tahamidi. Gonzabuwe. Tirabu yolini. Ah, hompai lady, un lady, dampita tea. Tate in a nuam takina nanon tate, and he would see pain. Nule by your love it here. Era jo, takadiama. No, Susumara Kashi, Jane Kadishi. Why him and not Nule Patin, cut very, very on Taina, cut very, very on Sati. No, Genoa, sit him on, not in it. And pain, illum tamsum panina, in Nui Pate to a he ma he ha yam. No, me baga yabi me, Genoa chit de midane, don't the lambian yachit. A mountain in Nui Pate, on Sata, and on Inato, on Sada, on Inato, on to him. None of his or he. ฉันเอาตัวนี้ก็มองว่ามีอารมณ์อ๋อคงยืดอุณหภูมิเต้ทีนี้มีกินผักกินเนี่ยมีตาหูเจ้าข้างซ้ายไม่สวยนู่นเลยไปองค์ยืดหน้าเต๋อตักตะกินอ่ะที่เลี้ยงขมิ้นตาตาของจิ๊กข้างซ้ายนั่นนุ่มตาหน้าทุพพาสันที่เห็นเต้ฉันเอาเด็กที่เป็นเด็กคู่เปลี่ยนไปกินไม่นุ่มตาหน้ามั้งฉันเอาเงี้ยรู้อ่ะเจ้าไม่เต็มชิว กันเอาไล่นะสังกัดนอมลงดีลงมาเจ็ดชิวสังกัดนอมเวทเก่งเนาะเจ้าตุ้งเงินนี่ปะเจ้าหัวมีบ้านละปูเลยตันลังมาต่อกันนุ่งกับผ้าหนังคาฮีตันตุ้งเงินแล้วเนาะตุ้งเงินแล้วปัทมาเอาตุ้งเตะเตะชิตันลังมาตัวกะมาสักกลุ่มเจ้าหนูมาเจ็ดชิวสังกัดนอมเวทเราดีแต่ยังว่าโดนข้าวปีช่วยเฮ้ยมาต่อเบลกี่ตุ้มเจ้าไอ้แต่ยังเบลจีเนี่ยเจ้าหนูเนาะอ่ะปอดตัวจีตัวอะไรตัวเจ้าหนูมันนี่จีเราจ้ามา ต่อไปกินกระสังนั่งเลยมั้งต่อกินอมใช้นอนเราเพียงเจ็บมั้งอันนี้จะโดนใครจะจ้องพี่หรออ๋อจ้องไม่ได้เราจ้องพี่ตัวอะไรล่ะสารกะเราเป็นแบบฟักท่าเพียงเจ็บเราจะโดนโตเลยมั้งจะโดนยัวมันเนี่ยโตเลยมั้งตัวนี้ล่ะเอ้ากูเป็นคนว่าอมกะหิมันนุ่นมั้งต่อเอ้าเนี่ยกำสุขไปเจ้าเพียงเจ็บเราจะโดนโตเลยมั้งมีจีเนี่ยไอ้นี่ลูกเดือดเจ้าเดือดโซ่
Yeah, gam laka mo ke kia be to bangina lei wi lei ki mo le na to bangin ka omhi che ai chao ma ba ti bi chao sin kho long tho bi so yi sang tuak dak mo a ke tum ka sa nak le a chano cha la ne chano ai hu pyan ni to ka sa le na la ke zong ai na cha bi ben pa hi chano mi ya mi de ka nu nong dong ai ta li chao ke la te ne ta sang ka mo nang sari tin la te ne lai de sinu ya sin mai a pya ba ba ri yi tha le de se ten bang ye la yang lak ve chano ba ma bi tha o ken bang ma ken lo ai me chano ru chano ru khit dong ga no di gan lu ji le ti me di lo sa au ba dong chao tin bo ma chao tan ne yi da di lu ke le ti ma mo khmyar lai kong lai dong te um nai lo me te e na song pe tu ga lai ki kem sia vi chi no chao tin bo ma yi de so lo lwei de the de pye twa bi bi shi lo eh song pe tu ga ki ke pen mo i tu ip sunga i wan tak chang na ki phyat mang sia mo um na lo ai lo o ma ta li chao ki da pin ma ma le amia kaung kaung thami ni chui ka nuon bela hi ne mo um ten lo wai changa ka ta san ka gim lo ring che na i an khong lim ta ke na um pya hi che chen mul kong kong sa ra an le tu i lim ta ka de chen lo chi ni lo ji amia chi ni ni we bi ni chao wa lo ke da mo za khong ma do ki sa bin te chen ka nuon ong le sa san pai chen me ti zong chong me te fu a yang ke pen sang tung lo hing pe lu ma chao me de sang tung pen lo mo sang ka pen lo chao mu me te chen la sang ka nong yet lo kai ve တနေ့ကျတော့ကျွန်တော်ဆော့နေတဲ့ချိန်မှာအာဒီခါကကီမော်မော်လိုက်တကေနာကျွန်တော်အဖေရဲ့တပည့်တယောက်ကလာတွေ့သွားတာဟောကပိုင်မတော့အနဲ့ဘာရအဆောတာတည်းအဲနဆက်ပီတဲခတဲ့လုံးမူဟီချင်ဟာတော့ဘယ်ဟဲ့ကောင်းလေးပါလို့နေရလေဟဲ့နန်းနောက်ပပပါပီနေဟာဟာကျွန်တော်စိတ်ကလုံးဝမပြောဘူးအာလိုက်ဆိုင်ကအုံးဒါတော့တော့ဘယ်လောက်ဟာဒီလိုတော့အဖေကိုသွားတိုင်ပါပဲဟဲ့ဟိမန်တော့ကပိုင်ကြောင့်ငင်းငင်းနေတဲ့ပေါ့အာကျွန်တော်မသိဘူးကွာဆိုတော့ကျွန်တော်တပည့်လက်ရကဲတဲ့ရဲ့ကံစီနာနုံမဆန်င်းချေအဲ့ဒီဦးလေးရတော့တော့အဲကပန်မနော်အေးကောင်းကောင်းဆော့ကောင်းကောင်းဆော့တော့ပြန်သွားရောဟုတ်တက်ကီမော်လို့နေတက်ကီမော်လို့ချင်အမအဲအုံနိုစီယာဟီကျွန်တော်စိတ်ထဲမှာတော့ဒုံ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 နဲ့အဲ့လိုသွားတိုင်းနေတယ်နဲ့ကလုံးစပါပဲကဒီပ်ကိုလောအော်ကပါခန့်ငယ်ငယ်ငယ်ရင်တမော့ချင်ခဏနေကြတော့တေချာအဖေရရောက်လာဟာငါချန်ကပါဟမကျွန်တော်ကြောက်နေပြီကလေးစိတ်ကလောက်ရံဗယ်မော့နော်အဖေလာလာလာတားလေးဆိုတော့ကပနာအမပယုံကျွန်တော်လည်းဘာမှမပြောလိုက်သွားတာကဲစုံကပ်ခတ်စုံပါလို့ရကပနာုံစုသူယုံငန်းခေါ်သွားတယ်အစမောင်ဆမီလာမင်းဘာလို့ကြောက်မတက်တာနံပါတ်ဆာကလို့ကျွန်တော်အဖြေမရှိဘူးဩကတော်ထိတ်နေတယ်ဘာမှနေလို့အဲ့တော့ဟိုဘက်လှည့်ဆိုတော့ကျွန်တော်ရိုက်တာအော်ငုံငါတော့ချင်တာဒိတ်တကနာဥစားဒီနေရာမှာအရှိုးရထင်တယ်ခြေသုံးမှာအရှိုးရထင်ကတနာမောသူတန်ကားရအမောင်ရခင်ချင်ကျွန်တော်တအားစိတ်ဆိုးတယ်အားလိုက်နာခဲ့လွားရင်အဖြေငါ့ကိုမချစ်ဘူးကပနာုံရလောဝဲဖက်ကင်ကဲအဖေကခေါ်သွားတော့မှကြောက်သွားပို့တော်တော်ဖြစ်တဲ့တက်ကပန်းကအုံပါကဲ့ရင်ဆာကဘွားခေါင်းကဆရာကလည်းကြောက်ရောက်တဲ့ခါမှာကျွန်တော်မရိုက်တော့ဘူးသွားကျွန်တော်အဖေကရိုက်ပြီးတော့သူမရိုက်တော့ဘူးကဲဆရာကအဲဆန်ကတုံတချက်အမန်မေလို့ဆန်တော့တော့မောကပန်းတော့ဆတ်ခင်နေကြတာသူကချိုချင်လုံးလေးတစ်လုံးကျတော့ကျွေးတယ်ဩမောခုခါတော့ပြန်ကျွန်တော်ကိုယ်လေးဒီမမေ့နိုင်ဘူးအာသူနေတော့မှလည်းထိုက်တော့မြတ်သူမင်းမနဲ့ကြောက်လာရင်မင်းကငါတစ်နေ့တစ်လုံးကျွေးမယ်တဲ့ကစားပန်းအဲမြတ်သူနန်းဒီစီမဆာလုံးကလည်းမောကန်တန်ခတ်တန်ပဲဒီကိဝဲမချီအဲ့ဒီချိုချီလုံးစားချီလို့ကျွန်တော်ကြောက်သွားတော့တော့မတော်မောကုကနုမနေရဒီစီမနာဆာငါပိုင်တာကိဒါမင်းကချက်ချင်းကြောက်ရမပီးဘူးအော်ဆန်တုန်ဖတာဘယ်ကစားပန်းလုံးပြပါလို့တန်ကြောက်ခောက်ပြီအဲဒါခေါင်းသားချီချက်တန်ကြောက်ခောက်ပြီးတော့မှကျွန်တော်ပြီးကျင်နေပြီအာကိဘယ်ဘတော့ဒါပေမဲ့ချိုချီမရသေးဘူးအဲ့ချိုချက်မောကုမနိုင်လောက်ကချင်လားအဲ့ဒီချိုချိုကျွန်တော်ဆော့နေတာဟုတ်တော့မောဖုန်ပက်ကင်းငါကြီးကြီးအဲဆရာကဝင်လာပြီးတော့ကအာမြတ်ထွန်းရှိသေးတယ်ရောချိုချင်းတလုံးအော်မြတ်ထွန်းနောက်ပိုင်းမောချင်တာမောဖုန်တန်ခတ်အောင်ကြားအဲ့လိုပီးရင်ပီးနေနောက်ပိုင်းမှာကျွန်တော်ကြောင်းမပြေးတော့ဟုတ်တော့ဘာငါအောင်ပြချင်တာနင်းအနုံလမ်းချင်တာကိပင်းဆန်းကဆော့တာဟင်းကျွန်တော်ဆာမွေးဖြီလိုက်တယ်ဟောလိုက်လိုက်ကပြေးချင်တာအောင်ဆင်းထွက်လာတယ်ဟောရမတော့အောင်ဆင်းအောင်ထွက်မကျွန်တော်နာမည်မပါဘူးตุงเรามาประกาศลงจาบูล่ะก็กำนี่น่ะลงว่าอันนั้นอันนั้นไหลไปเยอะจริงๆเจอตุงญาติก็ออนซิ้นกัดท่าတော့ဟိုမှာออนซิ้นဆိုင်ပဲနဲ့กัดท่าတော့ตั้วจ่อจ่อตั้วจี้တော့မြတ်ထွန်းရှာမပါဘူးอันนี้ท่านก็ต่อအကင်းဟာတက်ချင်နေကမင်းကဖေးအန်လေပင်မောမြတ်ထွန်းလက်စီပင်အမမလောဝိုင်ပဲအဲ့ဒါကြာတာအောင်တာကျွန်တော်မသိဘူးဩအောင်မောကမောစီပင်ကန်သေးလို့တငယ်ချင်းเนี่ยပြောတာက
ไอ้ดิงเนี่ยมันมาไปเอ้าจ่าละเด็กกำลังเต้นเป็นนบีน้องเกย์เนี่ยโม่นังอาเกียในเวรจีอ๋อไอ้เนี่ยจันรู้ไอ้มาเปลี่ยนยังรู้อ๋อตอนนี้เป็นเกย์อินักจะกำนันรู้ทำไมจันรู้เพียจันรู้ทำรู้ปะตายปั๊มมาพิบูดีเนี่ยมาเอาน้องนี่เอาไหมฮาเลลูยาตอนแรกก็ไปเป็นโม่เกย์ในเมียตาโอ้พ่อโม่เกย์ตัวนี้เนาะตัวกุ้งโดนเกย์ละหมายกุ้งจะองค์นั้นจริงในเวรจีกับปันตัวบังเฮเนบีมีบ้ากันจันรู้ชิดเองอ่ารู้แหละมาเต้นจันรู้
ตะจังเงินอ่ะอีหางเงินอ่ะหมอดูแต่ปาแต่ตรงนี้ตะจังองค์ซาทางเงินอ่ะอ่ะหมออมุดะมันองค์วัดมันอ่ะอีเสียนน่ะดิงาองค์ซาที่เปิ่มมาโลจนอซาม่วยจะไปแม้อภิยาจนอไม่สู่ดอกนายกะเกียทางเงินอ่ะกะปานเกยงตายโลน้องเจ้าพื้นเนาะจ้องตั๋วเปียอัดเดอ๋อหมายกุมซาก็หนจังเงินอ่ะซางาบแล้วๆแต่แม้เสียก็บอกเลยเอ๊ะเมียเนเน่หลูกองอ่ะจี้ตั๋วไปสู่ดอกเนาะตุงเงินแล้วปี้ดอกตุงเงินแล้วจี้สู่มาดีซาเว้ตาเว้อารุแต่แ
tanlang sang ina alien zo tanlang asang zo temo tua te I ka na anang tu ding china akhan dang kha da ong pu ki na to lai sana ke pen ka lai sin be lai le tanlang lai ma hi ve ve aya akhan pen adang kha da ong pu khi che cheno phaya go u jesu ti ne ah tu ni na to pa tu ga kalung dam ma ma thui na to khamya ro de cheno tu ne da ma na ni tet khe ke tanlang mo ke kum ni sin sen san tanlang kum ni ka ing che cheno ba byo chin da le ke bang gen bang kre na yam che le chong pi de chi ma mi ba ga cheno yai do cheno sit na ke bu le ah sang ka na bi na mo ka ba thap tak cha ngi na ka pai na ke pen ong sa de na to lai ta ken bel ka lu sim na ma ma kha yi che ta bi me di ke ni mi ba go ta a che su tin ne a ya tu ka ngai so ke tak cha ngi na kanu ka pa te thong a ka lung dam lua ba di lo le บางอย่างสิแลไอ้นี่เฉิงลงอ่ะจนพวกกูย้ายแน่ซ้อมมาจนไม่ใช่ไงเนี่ยท้อสว่าดีนะมันไม่ใช่ไหนอ่ะตอนไหนน่ะกระดูแล้วกระปันได้ตะกินะองค์พี่เนี่ยนะองค์ซาเนี่ยนะพี่เกยเนี่ยตูนี่พี่ลายมนต์สัตว์ตะเกาไม่ต้องนกเตมายะอี้สงินะพี่ปังเนี่ยเกยเป็นนวมตะกินะทูเกเนี่ยอมขะเลาเด้งจิตดองดอนนี่กูมองมาอย่ารู้อ๋อกงอีอูแล้วเนาเตจนอภีกะจนพวกมาเหมี่ยวเล่นเจ๊สิ กับไปหมอเกตัวละเม็ดหนองในเยเยเตนี่นี่ขัดดีจังเนี่ยนะตรุชื่อจริงชื่อไม่ชื่อจริงนี่อ๋อกูกระดำลายว่าซองกระดำนอนลงไว้ให้ซองนี่นะตะนี่มางาตาหาตุ๊เมียเอาไม่อยากเว้ยเนี่ยกูจิตอกกูแยกพี่แล้วมาลุชื่อมาพยาชื่อมาเม็ดหนายาโกจนอภีกาจนอกว่าเหมี่ยวเล่ทาเลยอืมกูกระดำดำหนองหางเงินมาแต่กัตตะปาเป็นให้เลอารมณ์และอวตเตมายะ บายเนโลดิโมเนียมซโลดิตะจังนะมีเตมายพังละดิจีนะกะปาเลกะนุยนะตอบังนะละเม็ดนางเนฮีจิโนเอละจอกเอรีหมิ่วลิ่นเจทาโตจอกหมิ่วลิ่นเนอะตัยตุนตินซุงมาเป็ดเปลี่ยนลั้นปะเกเดมีบาผิดดิอ่าอะห่วยดิงะนะกะนุกะปานะองละเม็ดนะฮีตักจังอ่ะตัวอะห่วยมุนกะตุนมะเสกะนุกะปานะเดตะกินะทูองฮีเดนะองซาเดนะตัวบังนะ เอ่อเกยเป็นห้องไปพี่ซอฮิตชื่อดําตัวนี้กูมองแล้วไม่รู้อ่าก็งี้รู้แล้วเนาะเตอ๋อเอรี่อ่ะกูจนน้าเลยล่ะได้คําอ่ะตัวทูเตกระเตลตักแจงนะอะกูตะมันโนชินปอลูเปียวเดนุกกระปัดตัวกูจนบ่บอกแค่ดิซอตาปอลีมะตอทูองเนี่ยสกุงอาจารย์น่ะทูตอกิไซนะเอ่อเซมเซมิงจิปอลูก็บ่เปียวเลยสรุปปอลีน่ะบังแกเนี่ยมสิขอเราบ่ตัวจอก อ่ามันองค์สัมภิมันนะขอเราบ่ตัวจอกหม่อเล่นยาตัวอย่ากะอเปยาผิดดีโกเม็ดสิโกพึ่มาบังละเม็ดนาตองค์สัมภิมันสิเป็นนะมู่ไถนะดีโกนะนะคามิตุอะกิหนะดีทูงเงินสักเก่งจิฮีนะปอลูกะจินรุโกขอราพยาชินกะจินรุโกขอรากะพยาชินมาจินรุปอมาหม่อเล่นตออย่าสิเลยอ่าซอตะปอเนไอเตองค์สัมตอมะปะเสียนไอเตตอบังองค์สัมนาอีนะ เออไอ้เตตัวละเม็ดนาองค์เนอะหิมันนี่นะตัวบังองค์สัมภีทีนี้จินรุโกเผจินรุโกพยาโกหม่อเล่นตัวอย่าเนี่ยพยาตะเกียจินรุปอมาหม่อเล่นตัวอย่ากระแทกแท้ไม่ผิดไม่จริงปัสเสียนี่นะไอ้ตัวองค์ละเม็ดทูเล่มะตออ่าละเม็ดนาองค์สัมนาทูเล่เอ็นปัสเสียนตัวไอ้ละเม็ดนาทูเป็นอ่าอกิตัวมะเสียมออกิบัดมะเสียเป็นจิผิดจีนาดิผิดละมาบ่ฮู้อ่าอีซวกนอกอีเปียนนอก
ขับไปแบบว่ากิบยังเทลกิบวางสองเงินเราพี่พยายามกินจิโนบอมาเมียวเล่นโดยอย่างเนี้ยจิโนก็พยายามบอกเมียวเล่นโดยอย่างกระแทกเทปชิดตัวยิจิโนรู้ตั้งแต่มาไทยนี่เลยกองที่ขาดไปอเมนปัสยานีองค์ละเม็ดนาทูมันต้ององค์สมาองค์ละเม็ดนาทูเลยไอเดนซงอามา เกี่ยงนายาอิลเมตนาทูอักขิบัตเนตักเจงินะอิทุหิตเทียบเทียลอาฮีทรงินะอิองมมนาทุพ่าสันเดหิฮังเนาะเจ้าละมาเปียวเลยตียาวจะขยินนัสชิมาเปียวเลยจ้าใบดีกาเอรีพยายามเปียวเล่นเจเนเจนรุ่มเปียวเล่นเจตักแทบพิทักปีสงลาเลยเนาะทุกอย่างนะอาเลียนส่งดีเกี่ยนนาสงาลายสังทูนั่นเองเลวเจมตัวปัสยานีองละเมตนาเลยแม้แต่เอเตลังปันเนาะอิลเมตนาเตอักขิบัตตักเจงินะทุพ่า กิสานีเนาะไอ้ที่จะไม่มาเปลี่ยนตัวมันนี่เลยมิงลาชิมิมิวมันนี่เลยมิงลาชิมิข้อน้องข้อตาเนาะอมทรงเงินชุพานาสานเดงอ่ะข้อพิยะนาเตงทรงเงินชุพางอ่ะเดงจีโอ้ไอ้เนวี่เลยมิงลาชิมิไอ้เงาถ้อยเลยมิงลาชิมิอินสุวรรณอมเชียงทรงชุพานาสานเดงอ่ะอินปอลมันอันผู้ศักดิ์เชียงทรงชุพานาสานเดงเฮติจีฮาเลลูยาอาเมนทีนี้พยายามโยนเล่นนะเนี่ยจะโน้มโยนเล่นนะแต่ถ้าเทียมมาพิจารณาอยู่ ปัสยานองค์สมาองค์ละเมตนาเลยไอเดนอัมมาอิละเมตนาเป็นอักขิบัตมัสยาอินะตัวมาเลยมิงลาไม่ใช่หรือมิวมาเลยมิงลาไม่ใช่ข้อน้องข้อตายมทรงอินะทุพาสังเลยเราเดียวกันพุทธิยมทรงอินะทุพาสังเราเดียวกันไอเนวี่นั่นแหละเปียกนาไปใช่เลยถ้าตัวนั่นเปียกนาไปใช่ชินสุวรรณส่งบ่อยนาไปอมดีงาอินพ่อไอผู้สวดเจียงอินส่งบ่อยนาไปมาลงดอนตัวดิ่งพี่ไอริมโยนเล่นตัวใหญ่แต่ถ้าจะมาพิจารณาดูเจ้าตัวเองตัวละเมตนาไม่ต้องอังข
ทุพาสังโลเปทุพาสังโลเปคิโลปินะมะโตหามเสียนะนุมอนซงกินไลดิงอีแล้วจุดอมโดนยิโกมอนวะมะโตตวยมะนินะอูเลนาวเตอ๋อดีนี่พะยาศีงาจินรุโกอนาคตด้วยหม่อเล่นดิตุบานะโมไอเตอิมายลัมมายลัมบาจิงินะมะโตไอเตอองลาเมนฮีเจดีนี่จินรุโกก็พะยาศีศีมาบาดิหม่อเล่นดิไอเตเนเลตุบาตุงอะม่องเต็งลาเมนไนเนคายามแล้วจุดดีนี่มา จโนตตาโกเปลี่ยนเลยสุตองยาตูนี่อินุนตานาลุงไนนะคัดเฟทูเงเนี่ยอาเกดินี่ตะมานอရှင်โปลูอ่ะจโนด้วยสุตองเปนี่เลยซอตาโปลินะไอเตอาจิงแกยาจิงเนี่ยมะตอทูอ่องเนี่ยสักขีเอริยาโกရှင်ๆเลยตะโบปอกพี่แล้วมาพะยาศีจโนปอบาเหมี่ยวเล่นตัวยาโกจโนน้าเลยพี่อัตเสินโปลูอ่ะสุตองเปนี่ล่ะ ปัสเซียเนี่ยนะองค์สัมนาทูมะตออาคามิดกิฮงเดงตัวเป็นอิตเตอร์ซินเซนเทคนะดิเป็นโปลินะตูนิดไอเตียดิงทูงเงซะคิดนะดิจ๊ะจ๊ะดาเนี่ยจรเนเนชินญาเลยไลเซนโทซูอาทูโปลคะดงเกนนิงเนาะอารออลุยะเดเจ้าญาตะคูผิดอาอิลุนนะอาซาซงหินเตเนาะจ๊ะดามาจี้เดคามาไลเซนโทซูเยจางินะยาซูหินจุทุติยะซองเนมาอ่าเนี่ยยาจุ ขันจีติอังเงคงก็ได้สนิทมาจี้มาพัดโดนเนาะนี่อย่าโจขันจีติอังเงคนนี้ก็ได้สนิทขันตั้งชูนี่นะอเลียนครับอเนลสกิปันนี่นะสนิทนะแต่ไม่อยากสวยตัดที่อยากสองขันจีโตอังเงโตงาก็ได้สัตว์โตมาได้ไอเจ้าอยากตัวอย่างนี้ซัมวัลแต่ไม่อยากสวยตัดที่อยากสองซัมวัล คุณพีเตมาซะเนาะอคันนี้โตอังเงงากันนี่สัตว์โตมาบรรลุจองตุยะเลยสรโซโลมอนจองตุยะอ่าโซโลมอนตั้งถูกที่หมู่นี้เนาะไอ้มาบาเปียวทาเลยสรตอสงอบังนั่นน่ะแกเนี่ยจริงนะตะคารุงอ่ะพระยาทิกินอ่ะโซโลมอนนาเปียวเลยอ่าปัสเซียนี่นะโซโลมอนเป็นองค์ผีโซโลมอนมีองค์ฮาปี้จริงนี่มีบาโลจริงนี่เปียวบาเลย โยบาเลยโซโลมอนเนาะแกนังชุกาองเปนวามิงนังบังทูฮงเงินดิงเนี่ยเฮียนสินะปัสเซียนดงนี่มีเต้าจินาเต้างาคงปีเมอ่านั่นเป็นบังทูฮงเงินแกดงเป็นหิงโซโลมอนกูพยากาลาเปียวละโซโลมอนเป็นปัสเซียนนะตัวบังเงินอ่าปัสเซียนโซโลมอนตุกตัวบังเงินที่โซโลมอนกับบาหูเต้าเนี่ยเลยโซโลมอนนี่นะบังทูเนี่ยนายตั้มมอบาหูเต้าเนี่ยเลยบังเงินนั่นเลยใช่ยาไปดูมั้ยมิเลย บางคนเอาเงินปัญญาปัญญาปิลนามอ่ะเจสุไม่ได้ทีนี้แต่แม้จินรุตามาอาภิติดาปัญญาโลติทาล่ะแต่แม้
ไอ้ชอลโมกาปาโกตองเนี่ยเตชาจาดาปาจีจีเอ็นเป็นปิลนาเจนะเทียมะตออย่างเงี้ยนะเจนะโลสะทุนิมตังนะซิมเลจินซอลโมนีนะบังยามบังจิบังบังยามังเนี่ยเพยาคิงฮะเจนะโอเอ้าตะคูนาแลเปลี่ยนไปได้ภาษาเนี่ยมอองฮิชุทุเป็นองค์ตันซะองค์นี้ชอลโมกาตองล่ะยูยูปัญญามะหุบซอลโมนีนอังเกเป็นปิลนาหมอกหมอคิละไว้เว้ย ปีมาเอ็งจะมาเปลี่ยนผัดจิอกุผัดอาเชมชิวอินนะตุนจังกินะมอนะนะซิมเกเลเจนตุนเป็นอะฮุนอมโลวะฮีมะนีนะอ้าวโชลโมกาบาตองเดเลซุโรโซโลมอนีนะบังเงเนียมซีเลกูโรตุปาโอโดดีละเมียปะเดกูโรปี้ละเดลูเดโกอ่าฮิซซาอะตัมมะตอนัมมีเตมันกันซวาเผ่ามั่นซวาลัมมันเลมะตอ ทุมานทุตักโตเตยาสีไหนบ่ด้วยมาเอาตุงะทูกะเข็นเทนะเดียงเงินมันกันเผ่ามั่นสวาเตยาสีไหนบ่ด้วยกูด้วยเผ่ามั่นชินอัตแท้ชินจิงกูปี้มาฮาเลลูยาอาเมนลิมตะกินะมะตะทูกะเข็นเทนะเดียงเงินนะตบปานังมาอีทุมานนาเลจิตังนา ปิลนากระทรวงอังกวนินเซนะตอบังทูนังเงี้ยนี่โซโลมอกะปีสีตองนามะฮู้โซโลมอนินะปีสีอังอะเนดิงอังเงี้ยที่เราไว้ก็ที่ปัญญาโหตองนามะฮู้เอ้ยเปิลนามอกมอกที่เราไว้เว้ยกูรอดลูเลยกูรอดลูเตยาสีไหนกูรอดเยเผ่ามัดชิงกูปีมาตุปามฮาเลลูยาเตนังมะบังเงินะอะอะมาวตุงะทูเนยินทูกะเข็นเทนะเดียมอกะมะไก่เทนะเดีย ตัวดีกินอ่ะพี่ละเอ็นเจนะอันนี้จะน้องที่ด่ากันปีนี้สิโรอ่ะบวชดีดีบีเอออาร์เอโอพีเอชดีด่าดีจะน้องต้องช่วยดีด่าดีตีละด่ากูเปล่าละมั่วกูไอเทนพี่ละจิตตักจังเงินอ่ะมันตัวอิสระไงที่พีเอชดีจิของมอตัวเต็งดันเต็งที่เราพี่เอามาเงี้ยเป็นสิโชว์ลูกโตหนักอ่ะที่ดูเนี่ยกูเนาะกูโชว์ลูกเตียสีไหนกูมันกันสว่าเผ่ามันสว่า โลกาจิมาเจอโลกมาเผ่ามันไหนกูตัวป่าโอ้เฮ็ดนบีเตเป็นนังมะบังเงินะมะตออะทุมานและทุมานและดิกตัดนาตอมะตออะมาเตกรรมไก่เฉยนะดิงจิเฮ้โนมันกันซัวเผ่ามันซัวเตียสีไหนกูโกด้วยเผ่ามันจิตะเนียพี่พะยาคิงเนี่ยอัตตะกูปีบา อะเมนฮาเลลูยาตัวพังกินะมันต้องดิกนาต้องกรรมไก่เฉยนะเดียงอาจิตตักจังกินะดิกนาเป็นมิหิงเตหันเจมนาโตกิงะโซลวะฮิมันินะดิกนาไอฮิปัสเซียนนังมะโตมันต้องนังมะโตนังมะองบางอย่างดิกนาช่างมาเชนกูร้อยอัตตะตาตุปานังมะอีฮีนาองค์วานินเจนะทัวเงินฮีโอความรู้เลยสุโรเจโนก็เนจินโรนี่ก็มา ตัวเองมันเนี่ยนะฮิอามาอิสราเอลมีเตตุงอ่ะมันต้องมีปีเตตุงอ่ะตัวบังลงซิมทุมานเล่ทุตักเล่มันต้องดิกตันนาโตมักไก่ส่งนั่นเองจีเป็นที่ส่งเงี้ยเราไอ้มันเนี่ยนะอามันปัสเซียนเกียงอ่ะปัสเซียนนี่ฮินาบังอ่างอ่ะนั่นเองทุกอันเงี้ยที่ชิดดงตัวนี้กูมองมั้ยอ่ะกูยินอุเลนเอาสังคมเต้ช่วยมวยดีมั่วผู้อารมณ์กูเป็นมั่ว
moon let come here away there. Anari, Niyari, Mo. Ah, today Nale, Zate, Sakana, Timoto, Mintana, the hill away there. Dirichin Ruga, Bari Lujinia. Unine, Nanglekin Bamaya, not Jin Ruga, Shuiling Wirikari, any daddy Lujin. Ah, moon let come there in the low day, but oh, no, no, there, and I don't will they pay. Ateno, what it may, I know Jinia. Ah, for me, so was a moon let Zahilo, yay, they go up, I'm a little bit sooner, go on the way. Oh, hello, Jin. Ah, to know what's on the Kanga, Tino, what do I hang it up? Makai, Homo, Ograve. What he am? Oh, Okata, no, hello, and your pen pen. Any Niago Sholmo, but don't him. Ah, Solomon, and that took the sang pen pen, then again, of him. Sholmo, don't get up, pray out here at the ta, took him a Kazajin. Hallelujah. ปัสเซียนิฮีนาบังอมานุนตักนาสวะอมันอังอะนะดิตัวลุงกุลินะทัวเงินนะฮีฮีชินะมอจิโกมอมามะรูอ้าโกงอีอูเลนาวซังกัมเตพะยาเกอัตตะตากูตะเกลูจีเนต๊อดดาเดเหมี่ยวเล่พี่โดมาช้อลุงกูมาต๊อดเดขามาพะยากะบาเปียวเลอ้าปัสเซียนิฮีนาฟังลุงกุลินะมะตออนุนตักนาสวะตัวบังอังอะนะดิอทัวเงตักจางินะมะตอปัสเซียนินอมาตัวบังเปียฮิยัมจิเลพะยากะช้อลุงเปียวเลงาปี้เมเด ฮาเลลูยาต้องปานะซอโลมอนเกียงะองค์เป็นยังไงนะทุกนาทีฮีงาเป็นยังไงองค์เป็นจริงๆมะกะเลวตัวเป็นทําลวินะเมมะตองเกเรสุนงเงตลุทุกพาเตซีซีองค์สาอ๋อในเลลําเตบอกกุมอัตรีอกุมโงงาเปียวฮาเลลูยาอาเมนมะตองปานะเตอัฟกินนังตัวองค์เป็นยังไงนะจิลาฮาเลลูยาอาเมนชิดอมดอนยูกุมมอมามะรูเนาะ โซโลมอนกะพะยาเกอัตตะตากูตองเลขามาพะยาเกงาโซโลมอนอปอมาเหมี่ยวเล่นโดยะเนโซโลมอนกะพะยาปอมาเหมี่ยวเล่นโดยะตะแท้ตะผิดตัวเลขามาโซโลมอนนี่นะปัสเซียนเก่งชูอะเกตเตปัสเซียนตุงอะลัมเมทูเลปัสเซียนนี่นะโซโลมอนตุงอะลัมเมทูเตฮะโตองค์กิขัดอะฮิมานี่นะตัวจางนี่นะโซโลมอนนุนตักนะอะทุเงตนางาฮิ ชูลุงเนี่ยพยาเนี่ยเหมี่ยวเล่นเจกะตะแท้ผิดตัวได้คามาอะมาเกอะมันต้าวไปเนี่ยกงอัตรีซีรีอารุยาตัวได้ฮาเลลูยาเมนนามะตออะไหนสุนะอะกิบัตฮอกตักจางินะอะเงตโลฮางินะอะเงตโลทุพาเตนะวันซอมองซาฮีจิชิดอมดอนิโกมอมมะมะรูอะกงเอโดเรนาวซังกัมเตทีนี้จินโนรุกะ พยาบ่มาบาลีเหมี่ยวเล่นนี่ล่ะตูนี่นะตบปาตุงอ่ะบังหยามนะลุงกูล่านะละเม็ดเป็นๆอ๋อจีนี่จินรุ่งเหมี่ยวเล่นนี่ล่ะกะไอ้พยาเนี่ยณะลงตามะหุบเปกูโลจีเนี่ยตูนบ้านเนี่ยရှင်ပြီးတော့มาเหมี่ยวเล่นนี่ขะมยาเหมี่ยวเล่นจินเนี่ยยาชิจะกะไก่มาบ่หุบตูนี่อีละเม็ดนาเป็นมะตออ่าปัสเซียนนี่องค์ละเม็ดนาตบกิบังโลวาตูนี่อาดิงาปัสเซียนองค์ละเม็ดนาตบกิบังโลมะตอทูอะหิเลอีละเม็ดนาเตซงนาโลดีนี่ฮะพะยาเกบงโลเทชาบาซิอ๋อปัสเซียนนี่ท่านนาฮาเลลูยาฮาเลลูยาชิดอมดอนิโกมอมะรูตะมันโดရှင်ปอลุสุตองเนอะอะดาเพ็ดอ๋อสปอลินาทูเงนิงอะจิมะตอตัวจโนอปอมาสุสุตองเปนี่ดาเอพะยาเกจโนอปอมาเหม่อเล่นนี่โดอะหยาเน จะโดนพยาบาลมาเหมี่ยวเล่นเดี๋ยวจะแทบจะพี่บุพยาสุดดาวนี้ดิอ่าปัสเซียนอย่างเราเม็ดนาบ้ามาต่อเอซงอ่าปัสเซียนต้องอัลเลเมตนาอักขิบัตเป็นนั่นเองตัวดีเงี้ยนะตัวเลยนะไอเทียดิ่งชงเงินสักทีทีนี้จะรู้ตัวดาวบุพเพเนี่ยซักเสียอ่ะอินุนตานาขัดไปลงไอคิงนี่จริงทำเหมี่ยวงานสว่าจะรู้เหมี่ยวเล่นเดี๋ยวอย่างอ่ะอ่าตั้มไปปีอิลเลเมตถูเป็นบางอย่างสิเลยโน่เล็ดแต่โลอสิบปีบุตัวบ้าบุวาจ้า
ตองไปส่งมามานะนางเล่นนางคัดเอลุงไงกิบดีเอ็นนะลุงนะนุ่นตักนามอกิลุงไงลุงไงกิบดีเจนรู้สุดเอาเนี่ยโทรศัพท์ไม่ได้ยังไงหรอกเนี่ยขมย้ามาโฟนไม่ใช่หรอนางโฟนไหนหรอมอใช่เด้โฟนไหนนะพี่เจนแต่แม่แต่ไงจริงอ่ะนอกส่งบ่เวลาบีนั่นโลมินะนางสร้างอ่ะอาสร้างโซฟงเลยตาหิจังอ่ะนางอาสร้างโซตำมันโซเลยตาหิจังอ่ะ เอ้ยนี่นอกส่งบ่เท่นอกส่งบ่จนว่าสุดเอาเนี่ยพยายามแต่ไหนเนี่ยเปลี่ยวดีเลยตัวนั้นลองเตะอีมันตัวอันนี้ตัวไหนตะการนอกส่งบ่เพราะอันนั้นบางไงอ่ะอาสร้างเป็นตัวสร้างเงินนะส่ง
asang zo pa sian ni nong pathe chi na to bangin gen thai zo la hi te nin tai shit sa ma oh hai su thai de mo anama hi hallelujah amen ti ge byo la phaya chin lo so ma to pan ke chin lo su dong je ni jao wa le a ka chu na te tun chi khel ta hallelujah amen di ni chin lo ka si ni de tu ni na ite mo to tun tong hi ha tu mya ga nao so mo we la de ka ma moto ne ina moto moto asang pen pen mi kha the nong le tak chang ina ai ni nau song bo nau song bo jo su kao ni tua moto asang pen pen tu lai tak asang pen pen sang ina a hoi zo che na thu ngen lai kha na kong nong shao ni lu la nang moto ne lo bina na khe kuak to lam pai na hiam pa sa ka byo de phaya tat lai ye na company zo mu pa sia ni na hi che hi che lai te pilu che mu kong ni ngai sut ki kau su pai ma ma ai ve ni nai mu pya kau chi pi ba si a ki ngai sut thai ding to pa nong ta sa no pi na ma ja ba ai wa la le kha ma a i ke ya ma to a i lom te kha chen na i nong le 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 ve a chen no su dau pya le ai ho wa tong le chen no le gan ko do le gan ma ka ro pa na ma te khan thung le hi ke mo khan li to pa che na thu gen pa hi chen dong do ni ko ma ma lo u le nao te di ni chen no ru ta ta bian mian ji zan bao bia ji a pa sian ma ya ma to inun ta na khat ve ki sit phai na dang le dang ke mu ke ngai sun khek di ve kham ya ne chan lan bi ma ai nya lu la o dang le ke lam ke ya ma to in nei lo lo nei lo men lum i mo phaya ki bon lo chin sha ba si pa sian ne chan ne de ki ta he su taung na ne su taung ya aw lo pyo ye da ne be mou long sat ku ka cha yi tu me ya da ne be le tuen di chi na ma to tuen na ni ong ki pula tak chang ina ma to tua teng vek vek pen mo lum lat lat hi hang se tuen na balau she bo kaung le o pa sian ma ya ma su ka ta ma no shin bo lu su kaung pe de chano su kaung pe de tu ni na po lu in ma to ai ya ding ina tuen get sak pen ke ya ding na nga ding tuen get sak hi pe ya mi bo ma myo le no ya mi min san ma de hallelujah pa sian de nong sam bang la bet dang na hiam chi pen mu im chia thuong ye sakai ve phaya chano ba myo le chano ma mi bu chano phit chin na ve shao pyo ma ko lo lou ni da pa sian ye ong la met na pen mu thai ma ma lo i kha met ki lom lo ni da ai te ai ma i mu na ai ma i dai thu te bek mo to ba au hi chi au mo to ba ngong piao mo che la i lung gul na bek bek nge ni hang chi dong lo ni ko mo ma na ko ye do le na sang ka te ti ni ni nai go nyet si go phaya phwe ba si a tu ni na am mu thai di i kha met te to ba ngong sa ka hallelujah amen hallelujah amen ဖယားကဘယ်နေ့ဘယ်ချိန်မှာကျွန်တော်တို့ကိုခေါ်မယ်ဆိုတာမသိဘူး။အော်တော့ပါနာအမကျန်ငါမချစ်မိချင်ငါအဲတဲအောင်စမ်းတဲ့ချစ်ပဲအင်ဂျန်ထိုင်ခံဒီနေ့ဟာနောက်ဆုံးသောကာလပဲရောက်နေတဲ့ချိန်ဖြစ်တယ်။အခုနေနဲ့လက်ဟောင်းသူနေပင်ဟွန်းနုံနေအဟိလံပင်ချိန်ဟံခင်ဗျားနဲ့ကျွန်တော်ရဲ့ဆုတောင်းတဲ့ကြီးမားတဲ့ပြောလိုက်သေးတဲ့ကြီးမားတဲ့ယူပါယုံအင်ကြီးကြီးကားကောင်းစာဒါနေနဲ့ပဲလှုပ်ရှုပ်နေနေဦးကင်းနာကတုနာလျံမမဟိချေနာမတော့အင်တေမော်တော်တေတောဘက်ဘက်တော့အာညိမနာနေနာကင်းနာလျံမမချေတောတင်ဘက်ဘက်တော့ဘွိုင်းဒင်းထပိုင်းဒင်းဟီလိုဟိချေမြောက်များစွာသောသူတွေဖယားကိုမသိပဲနဲ့ငရဲကိုတွာလာအများကြီးရှိတယ်ခင်ဗျားနဲ့ကျွန်တော်ဘာလုပ်နေတာလဲမီတံပိတတဲ့နာပစီယံချေလိုဝိနာအဟဲလ်ဂမ်လမ်ဇွာနင်မေကွန်လမ်ဇွာနင်အအပိုင်မီတံပိတကုံနန်လေကေတောတေမတော့အအင်းဘန်ဟီဟာလေဘန်စီမီဟာလေအမဝါလေတနေ့ကိုတို့ရှိမှရောက်ရင်ကျင်တို့တို့ရှက်မယ်နော်ဟောအနိခတ်နေချာငိနာတောပါမိုင်းအစ်တင်းလီချံမောနန်လေကေမိုင်းစုမီနာတောပါမိုင်းအင်းငမ်လဘင်အုံခဒီဟန်အေဒီမေမှာမရှက်ရအောင်tua ni ong tun tak chang ina na mai azun lok na ding ina polu ga chano ko su taung pe ni da pol ina tu ni thong et sakhi e ya ni na phaya shin myat thu min ko kho la ko nyin nai ko myet si ko phwe ko nga su taung ne nang kong pa sian ni ma to nang kong sam na nang kong sam na pe nam mu thai na ding ina na kha met a kyon na ding in nang a di thu kong et sak a chi ma ba e ya di thong et sakhi chit dong do ni ko maung lo mya lo ကောင်းကြီးလိုလည်းနောက်ဆောင်ကံတဲ့အော်ရှောလဘုံကရွှေတွေငွေတွေသူမတောင်းခဲ့ပါဆောလမွန်ကွန်ပီပန်မောမွန်လက်ခမ်လက်မင်းထနာတဲ့ငယ်မဆလုံးသူယာဒူးတီမြဲဖို့နေရတီမြဲဖို့တဲ့သူမတောင်းခဲ့ပါဘူးကွန်ပီအကစ်တော်တုံနဲ့ရင်းလေမတော့အမိုင်ဇာပင်မောတော်ပငင်နာအဟိတော်တုံနဲ့ရင်းချိဖန်ဒါနေနာသူတောင်းခဲ့တာတခုလေပဲအမထုကတင်ခတ်ပေးကြီးကိုရောရင်အတက်ပါဖြောက်မှချင်းကိုကျွန်တော်ထည့်ပေးပါတော့ပါနန်းမဒစ်နာတဲ့ကိမဆုအဟုံကွာနေချီလေHallelujah. Amen. Hallelujah. Amen. ဖယားရဲ့နှလုံးသား
Piaye, Chamachingo, do that dama, sangabi, Piaye, Mioli do yo, Nale do ane kama. Pasian lung tangle, Mata Pasiani, Jingna, Aman lung gulina, Pasiani, Labetna, Bang Mata Amas of Om Tatiangina. Solomon, Nano, they are tiny. Oh, Solomon, Ben, Umpi, Tokamtoa, to Kaba, Ayaya, Shui, the Gatuchi, Yoga. Hallelujah. Gam tuan tuan gam lepek lepek panina mun le kam hui no no tepen ama kumpi gam suha atut na muna ama in suha kipok zeh zeh jangan nama cima lai sang tau suha ni Solomon le tema sepue mesi ke Solomon ni uk kumpi mana gam uk sungi na agam wa gal kita una umpet lewai ve ada ni apa le oh tua pen bang cina naya nyinyan je cie oh dai na omai ve gam suha Hallelujah Hallelujah เพียงแค่นั้นโลกก็ไปใส่ได้ตัวอัตตะตามายิ่งยันจะชื่อเลยพระเจ้าลงตั้งมาพุทธอันนี้มอสโซโลมอนนี่นะอามานุตังนะอ่าได้นาองค์อากรรมสวะได้นาองค์ที่เนาะจุเลวะจีดีชื่อเลยอ๋อฮับนาเล่นนาเตอองค์ที่เอ็นอะไรกูโซโลมอนไล่ชาเกะนะโมกุโซโลมอนตัวเตเป็นอามันอัจฉริยะอัจฉริยะที่เป็นมาละไว้เว้ยโซโลมอนนี่นะขัดเป็นสองที่เพียงแค่ อัตตาตุเทมาตุผิดจริงอ่าปัสเสียนิหินาทุมันทุตักมะตอดิกนาตัวเบกอมาสงะชิดองดอนิกุมอมอมยาโลอะโมกิโดเนนาวสังคัมเตทีนี้ทีนี้นี่ไปเลยมาอะตัวเจนรู้กูยอัตตากูเปลี่ยนสิจริงอ๋ออีนุตานาครับเวลุงไกกิสิทธิ์ภเกกินี่พระยาหินเจนรู้บ่มาหม่อเล่นนี่ดออยากูมีมีล่ะ ปัสเสียนะนางองค์สมาองค์นั้นถูเป็นตัวนะนำมุทัยตาเฮียมันมีดีอากูเชียฮะเนื้อสีพื้นไข่บูด้วยวิญญาณอพยพเนื้อสีพื้นไข่บูด้วยอากาวโจเชียงไงเจ้าเทอ๋อนำมุทัยนายเกลโม่ขั้นเสียงทวีนะนักขามิตรองค์นั้นสักเทนนั่นเองนะตัวลายตักเป็นนักอาบเหลืองมาต่อหุ่นเอาไว้เป็นเฮียเนาะเจริญรู้สาธิตเนื้อสีก็ไปปีโนบะวิญญาณเนื้อสีเนี่ยพยายามกูนั่นลงนาฬิกาต้องได้ นาจีเลสานุ่มซึมในสุดนานาจีเลสามิดเตเป็นสิปรตินามะโตนาคาสุงปานินะโมนาคามิดหงินะโตปาดุงบุรินถูกตั้งเชิงโตวิญญาณพยากะจันโรจมารุเตียวเสียมาตู้เย่มีโอเล่นนี่เดจันโรจมารุว่ามีโอเล่นนี่โตอย่าเบียร์พิเดสราวขมยารุถูกวิญญาณก็เสลตุนเดบิลิเมอ๋อข้าเสียงทวีนะมะโตโตปายองลำเป็ดเป็นบางเฮียมจีเป็นตัวนี้นะ องเตลสักเกน่าข้าเสียงทวีน่ะลำหงลักแห่งเฮทีนี้พิยาที่โอไม่บีโรมาโอซาตินเนี่ยพิชเชนาโกซุปเพียวจูซานี่เนี่ยซาติโกพริ้งโอบียะลายอ๋อตัวนี้นะพัสเซียนีเอ็มไอลุงกุลนามะโตพัสเซียนีได้นาเตนุเซียอาพัสเซียนตายซานะเอ็มไอลุงกุลนาเป็นเอฮันเจมนาเตโมตัวนี้นะจีเลสซาเจน่าเข้มเปรตตัวนั้นดินคอลแห่งเฮฮังเจโกโรมาปาเบเน ขมยานเดเจโนเยสาธิเนจูซามูอาเปโดมาสิกจินนะมูยามาบะโฮกูจิเรสาหันเจมนาทะตังหันนาโตนะหันเจมนาโตลุงกิมนางะซอโลดิงเฮเตกองเกออมีจีบอมาตะเกสึมันเนจีนะมูโกปีเนนากะโทเยซูคริสต์ตอเวผิดเตวานนอยฮิเลยตุงะมะโตตัวองค์ประเทศทุพาองค์ประเทศเป็นโม ตัวภาษาเสียงไปที่แต่เจ้ากู้จิตมาเจ้าลูกน้าเลยถูกว่ามัดยาเลยอีกฝั่งปีนึงตัวนี้นะพยายามชิงกุมยามเอาผิวเลยกู้ป่วยยาวตัวภาษาเสียงทองลงง่ายยินอาหมักไปเองนี่นะอีมันวะอีมานุนะสุเลกุโนชิโมจิโอที่กุโนชิโมจิโอเจ้าลูกกู้ป่วยยินเนี่ยไม่มีเอตตาบุสิ่งจริงยาวพี่เอ็มมานัวละจิตนะเป็นสายนะมาต่อ ลุงลุงไอ้ก็มีนะตัวความเป็นของทีนี้พี่อาร์กินจินรู้ว่ามีอะไรในตัวอย่างอ่ะไอ้เบียร์พี่เดชรู้ว่ากูเตรียมอะไรเตรียมตู้จิ้มมาดูเลยตู้ตัวพี่อาร์กินมีอะไรในตัวอย่างกูจินรู้แต่มาพี่ลาโบลูกอ่ะมีแต่ตาบุสักกายอ่ะต้องไปของเราเป็นนะนั่งเล็กกี้องศาหน้าเป็นกี่บังโลกคดีที่ไอ้ยี่สกิลามีมาลขัดเจ้าต้องมาโอ้เรามาป่าไปมาลูกเดียว ต้องมาเราต้องมาต่อบังคับใจเราที่ต้องมาต่ออีกแล้วเป็นนะอันนี้ขัดใจนะยังไงนะฮาเลลูยาฮาเลลูยาโอ้ thank you Jesus ฮาเลลูยาโอ้ตัวพระเจ้าฮาเลลูยา
Yes, Lord, hallelujah. Jesus.
Amen. Hallelujah. Amen. Hallelujah. ချစ်တော်မူသောမြေကိုမောင်းမောင်းများတို့ဘုရားရှင်ခင်ဗျားကိုချစ်တော်ပါနာမုန်ကြီးတိုင်းပဲခင်ဗျားဘုံမှာဘုရားမျှော်လင့်နေပါတယ်တောပါနာဆံမြေတိုင်းဒီတူရဲ့အတ္တပါခင်ဗျားထဲမှာဝင်ရောက်စစ်စစ်ပါဘုရားရှင်ခင်ဗျားကိုမျှော်လင့်ပါအမကြီးနာအမမိတ်တာဒီနေ့ခင်ဗျားမှာဖြစ်ခင်ဗျားမိသားစုမှာဘုရားရဲ့ကောင်းချီးပေးခြင်းနဲ့အင်းကိုဆရာလည်းတော့တာနာတော့ပါတော့ပါဘယ်လိုလဲ ဒီနေ့ခင်ဗျားမှာဖြစ်ခင်ဗျားမိသားစုမှာဘုရားရဲ့ခေါ်တယ်ကိုလက်လူစုပြီးစာတိနဲ့တက်ရှင်နဲ့ချိန်နဲ့ညောင်းရတော့ကျွန်တော်ရှိခဲ့တယ်။တောပါဆောင်တာဩဇာနဲ့ပြေးတာကျင်းနဲ့စွာတော့နှမတိတ်နာဘုရားပြန်စတာနကလ်ဆွမ်းလာတံပိတ်ပြတာဒီနေ့ကိုလို့ရဲ့မျက်မှောက်တော်တော်ဝင်ချက်ခံရအောင်။အော်တို့ဒီတော့တောပါမိုင်းခတ်ပေးဆောင်ဆောင်ညောင်းနေလို့ပြေးကျွန်တော်ဘယ်ချီပြန်လာမလဲလို့ မျော်လင့်နေတဲ့ဖရာဒီနေ့ကျွန်တော်ကိုးပွေတဲ့ဖရာဖြစ်တယ်။အာမင်။ဘုရားပိုင်တော်မောစီအုံလာမင်းဒေပေတူနီအိဗျာပါစီယာဟီ။အေရီဖရာဒီဒီနေ့ညနေမှာကျွန်တော်နဲ့အတူရှိတဲ့အီမာနူလာဖရာဖြစ်တယ်။ဘုရားရှင်ဒီနေ့အေးတဲ့တုံမောင်ခေါင်းတော်တဲ့အီမာနူလာပါစီယာဟီ။ချစ်တော်မူသောညီကိုမောင်တော်များတို့ဒီနေ့ညနေမှာကျွန်တော်ဆုတောင်းပေးခြင်း။ဒီနေ့တာကနာနာဂါဒီချိုးနဲ့ဆက်မွားမင်း။ခင်
mai nong lamet na ma bangina nang kyang kongzon hi chena anong sem angai sun mi yom le ku ro ta ko lam pya ma tami ko lam pya ma so khmyar sait the ma khan sa nei di shi ko thwat ja ma phu tu twet chin lo su taw pe me